So clean the mouth after feeding and burp. How do you burp? ఇది ఉంది కదా, ఇది ఇట్లా ఇక్కడ పట్టుకోండి, జా పైన, ఈ జా బోన్ ఉంది, జా బోన్ పైన పట్టుకొని బేబీని ఇట్లా విత్ దిస్ ఇక్కడ పట్టుకోండి, జా బోన్. మీకు సీకప్ వెనకాల నుంచి ట్యాప్ చేయండి, లేదు అంటే జస్ట్ జెంటిల్ డౌన్వర్డ్ మూమెంట్ ఆర్ ఓవర్ ద షోల్డర్. है ना? See again he is doing intent rehab.